কোনো রকম তেল মশলা ছাড়াই দিব্যি পাথরের ওপর রান্না হচ্ছে মাংস। পাথরের উপর রান্না শুনে স্টোন এজের কথা মনে হলেও তা কিন্তু একেবারেই নয়। আজকের দিনেও পাথরের উপর রান্না করে হচ্ছে বিভিন্ন ধরনের মাংস, আর সেই মাংসর স্বাদ নিতে প্রতিনিয়ত ভিড় জমাচ্ছে প্রচুর মানুষ। একটা সময় ছিল যখন মানুষের প্রধান হাতিয়ার ছিল পাথর। সেই পাথরকে কেটেই রান্না করার পাত্র থেকে শুরু করে হাতিয়ার সমস্ত কিছুই তৈরি করা হতো, যদিও সেটা আদিম যুগের কাহিনী। কিন্তু আজকের দিনে যখন টেকনোলজি এত উচ্চমানের, তখন সেই পুরনো পন্থায় ফিরে আসছে মানুষ। আদিম যুগের পন্থাকে অবলম্বন করে বড় পাথরের উপর সুস্বাদু মাংস রান্না করে সকলের নজর কাড়ছেন কালিম্পংয়ের তেজস্বী রাই। देखिए ये मतलब जैसे वो अर्ली एज में जैसे वहाँ पर क्या करते थे कि ये रॉक में ही सब स्टोन एज था, तो रॉक में ही सब कुछ रॉक पर ही निर्भर था। रॉक में ही खाना बनाते थे वो लोग। ठीक है, हथियार भी मतलब स्टोन का ही यूज़ करते थे। तो हर चीज़ स्टोन पर ही निर्भर था उस टाइम। तो उस टाइम में क्या होता था कि स्टोन में जब पकाते थे तो उसका ये जो मीट ही, तब तो स्टोन एज में तो मीट ही तो ज़्यादा चलता था। तो मीट में क्या होता है कि उसमें कोई मसाला भी नहीं है। ठीक है, और उसका जो भी ऑयली जो भी होता है, मतलब उसका फैट वगैरह सब मतलब पिघल के चला जाता है। तो जो रहता है वो हेल्दी रहता है। तो इसमें थोड़ा मतलब फैट फ्री तो नहीं बोल सकते, लेकिन मतलब काफ़ी अच्छा मतलब टेस्ट रहता है। तो हम लोग এই রান্নার সবচেয়ে ভালো দিক হলো এখানে কোনো ধরনের তেল মশলা দেওয়া হচ্ছে না। তা সত্ত্বেও এই পাথরের ওপর রান্না করা মাংস নাকি বেশ সুস্বাদু। এই রান্না করতে গেলে কি কি প্রয়োজন, তেজস্বী বাবুকে প্রশ্ন করা হলে তিনি বলেন, এই রান্না করতে বিশেষ কোনো মশলার প্রয়োজনই নেই। আগুনে পাথরটিকে গরম হতে দিতে হবে। পাথর গরম হলেই তারপর নুন দিয়ে মাখানো মাংস একটি একটি করে পাথরের উপর দিয়ে দিতে হবে। তারপর স্টিক দিয়ে ওলট পালট করে দিলেই মাংসের মধ্যে থাকা অপ্রয়োজনীয় চর্বিগুলি ঝরে যাবে। একটু লালচে হয়ে আসলেই সেটা নামিয়ে দিতে হবে। লেবু মাখিয়ে সার্ভ করলে সকলে চেটে পুটে খাবে সেই মাংস। वैसे ही करके हम लोग ने भी एक दिन मतलब रिवर साइड जाके दोस्तों के साथ हम लोग पिकनिक मना रहे थे। तो हम लोग ने भी ट्राई किया था कि स्टोन एज में कैसे मतलब किया जाता है। तो वो करते किया तो हम सबको टेस्ट अच्छा लगा। तो इस वजह से हम लोगों को लगा कि मुझे लगा वैसे कि और को भी किसी और को भी टेस्ट कराना चाहिए। ये एक्सपीरियंस किसी और से भी शेयर करना चाहिए। तो मैंने इसे करके मैंने पहले घर से स्टार्ट किया। घर में भी बहुत सब लोगों को अच्छा लगा, सब लोगों ने अप्रिशिएट किया। और ये কালিম্পং জেলার বাসিন্দা তেজস্বী রায় আসলে পেশায় বিদ্যুৎ দফতরের একজন কর্মী। একদিন পিকনিকে গিয়ে পাথরের উপর এই রান্নার পদ্ধতি অবলম্বন করে রান্না করেছিলেন মাংস। সেই মাংসর স্বাদ ভালো লাগার পরই তিনি কালিম্পং জেলায় একটি দোকানও খুলে ফেলেছেন। এখন সেই দোকানেই পাথরের উপর রান্না করা মাংস খেতে ভিড় জমাচ্ছেন বহু মানুষ। তিনি বলেন, প্রতিদিন প্রচুর মানুষ তার দোকানে মাংস খেতে আসছেন। একটি শুকনো এলাকার পাথর নিয়ে এসে তার উপর আজীবন মাংস রান্না করা যায়। শিলিগুড়ি থেকে অনির্বাণ রায় রিপোর্ট, লোকাল 18 বাংলা।